한번 빈스윙에서 보여주면 안 돼요? 응? 빈스윙에서? 이게 이렇게 가잖아요. 네. 딱 걸리면은 네. 여기서 이렇게 이게 이쪽으로 이게 갈 수 있을 것처럼 이게 보이는 안 보이죠, 근데. 네, 모션만 맞아요. 보여줘요. 이게 아마 끝에 걸 움직여야지 보일 거예요. 내가 어떻게 쓰는지가. 이게 이 가면은 네. 이 발부터 뛸라 그러면 이렇게 가잖아요. 이렇게 발을 만약 발 움직인다 그러면 이렇게 가잖아요. 이렇게 갔다가 다시 이렇게 오잖아요. 이렇게. 하체가 많이 바쁘네요, 진짜. 아유, 엄청 바쁘죠. 백스윙 올라갈 때까지 엄청 바쁘네. 네, 엄청 몇 바쁘죠. 번을 비비 꼬는 거네요. 네. 꼬이고. 만약 발 움직여서 보인다 그러면 엄청 바쁠 건데. 그니까. 예. 근데 겉으로 봤을 때